Non ephong Narendra Modi aphan Prime Minister keman ponji along jakong kepidun thuji aphan pura Lok Sabha election lakha throk Diphu ST Parliamentary Constituency MP candidate kachetoidun Amar Singh Tisso aphan kepahaiji aphan Karbi Anglong arlo palongni adim along Assam CM Himanta Biswa Sarma vangsi vote rekpi tekanglo. Assam CM Sarma Karbi Anglong arlo palongni adim kevang lake Bokajan LAC angkang Hanjanglangso pathu aklam along lapen Howraghat LAC angkang Tarabasa pathu aklam alongsi vanglo. Mei along Assam CM Sarma pen danglok Karbi Anglong Autonomous Council CEM Ronghang, ALA Deputy Speaker Numal Momin pen danglok BJP arat chari asong pen lakha throk Diphu ST Parliamentary Constituency MP candidate Amar Singh Tisso atum chetongdun rinti. Non detpi adang along aban atangka kenangne asonsi Congress atangka abangke det along ta nangnelo. Lasonsi Bokajan along sitame Congress atum aphan abangke hala aban atangka kenangne asonsi Bokajan arat atum ke aban atangka alo ke nangnelo pusi mei along CM Sarma pen ningjepon. এইটো বোলে লিডাৰৰ পাৰ্টি। আমাকতো লিডাৰৰ পাৰ্টি নালাগে, আমাকতো দুখীয়া মানুহৰ পাৰ্টি লাগে, হয়নে নহয়? হয়নে নহয়? তেওঁ নিজে নিজে কৈ আছে, "মই লিডাৰ।" মই কৈছো, "বাবা, এতিয়া ৰজা নাই, ইয়াতে লিডাৰৰ কাম নাই, ইয়াতে আমাক লাগে পাব্লিকৰ লগত থকা আমাক মন্ত্ৰী বিধায়ক লাগে, হয়নে নহয়?" যোন মানুহে নিজেই কয় যে মই নেতা হয়, তেনেকুৱা মানুহৰ লগত আপুনি কেনেকে কাম কৰিব? তেওঁতো সদায় কাৰ্বি আংলঙৰ বিৰুদ্ধে কাম কৰি গৈ আছে। ইয়াতে কোন উঠিছে? কংগ্ৰেছ পাৰ্টি উঠিছে। পুৰণা নোট বোকাজান বজাৰত চলে নেকি? পুৰণা আগৰ নোটবিলাক যে আছিল, চলে নেকি বোকাজান বজাৰত? নচলে। যেনেকে পুৰণা নোটবিলাক নচলে, তেনেকে কংগ্ৰেছ পাৰ্টিও আজিকালি আৰু ভাৰতত নচলে। এই ক্লেণ্ডন ইংতি আগত কংগ্ৰেছত আছিল নে নাই? চাওক, ক'ত গ'ল ক্লেণ্ডন? আছো, আহ, আহ, আহ। এইটো বীৰেন সিং ইংতি ল'ৰা হয় নে নহয়? আগত কংগ্ৰেছত আছিলে নাই? এতিয়া ইও গম পাই গ'লে যে কংগ্ৰেছৰ নোট বজাৰত নচলে এতিয়া, হয়নে? চব বিজেপিত আহি গ'ল। বিজেপি মানে কি? বিজেপি মানে মোদী কি পৰিবাৰ, মানে আমি চব একটাই ফেমিলি, চব একেই ঘৰ, একেই মামা, একেই ভাগিন, একেই বাবা, একেই ভণ্টি, একেই ভাইটি। তো আমাৰ ডিষ্ট্ৰিক্ট কংগ্ৰেছত আছিলে, ট্ৰেজাৰাৰ আছিলে, তেওঁ আজি জইন কৰিছে, আমাৰ বৰা ডাঙৰীয়া। Halapu Tarabasa pathu aklam along vote kerek amei kepaman pon ahut lethot sitame non kevangji Jangmipo niphai 26 arni abangke Amar Singh Tisso aphan pahaidunsi MP anghoi pangnidun longnangpo. Alangli pen ajoksi Karbi Anglong arat apharman kachingthur asai klem pon longnangpo pusi mei along ningjepon. Vote দিব লাগিব। অমৰ সিং টিছুক আমি এমপি পাতিব লাগিব। পাতিম নে নাই আমি? সকলোৱে পাতিব নে নাই? যদি সকলোৱে পাতে, এটা ডাঙৰ কৰি অমৰ সিং টিছুৰ কাৰণে হাত চাপৰি বজাই দিয়ক। একদম ডাঙৰ কৰি। বঢ়িয়া। শ্ৰদ্ধা ৰাইজ, মোদীজীয়ে আমাক Nelitum BJP asong pen non aphong abangke lakh 4 sose avote pensi haiponji. Lapen Article 244A alam abangke kedamtang apor ahut MP Horen Sing Bey pen sai dengponlo. Puthot Amar Sing Tisso pen paklem ponthulonang. Lapen PGR VGR alongle abangke asapso alam dolang. Lasi kilik aphi neli vangthusi kadokave atum pen chingki chethan ponlonang pusi pherangke karjudun ahut CM Sarma pen ningjepon. Lok Sabha সমষ্টিত আমাৰ দলৰ প্ৰাৰ্থী অমৰ সিং টিছুই প্ৰতিদ্বন্দ্বিতা কৰিছে। মই নমিনেশ্যনৰ সময়ত ডিফুত আহিছিলোঁ, আজি মই বোকাজানত মিটিং কৰিলোঁ, এতিয়া হাওৰাঘাট লাষ্ট মিটিংখন মোৰ বৈঠালাংচুত আছে। আমি ইয়াত 3 টু 4 লাখছ ভোটত আমি সুন্দৰকৈ জিকিব গৈ আছোঁ। Sir, J I Kathar বুলি ইতিমধ্যে কয়, জে I Kathar কিন্তু এইবাৰ বহুত ষ্ট্ৰং বুলি আমি গম পাইছোঁ। চাওক, জে I Kathar হ'ল all party hill leaders, তেওঁ হৈছে লিডাৰ, আমি হৈছোঁ সৰু মানুহ। গতিকে লিডাৰ লিডাৰৰ জেগাত থাকিব, আমি সৰু মানুহৰ মাজত থাকিম। বিজেপিৰ পৰা আৰু এজন এক্স ইএম প্ৰদীপ ৰংপিয়ে ৰিজাইন কৰিছে ছাৰ, কংগ্ৰেছত যোগদান কৰিছে। তেওঁক যোৱাবাৰৰ পৰাই টিকট পোৱা নাছিল, তো তেওঁ আগৰ পৰাই মনটো বেয়া আছিল, আকৌ আহিব যাব। ছাৰ, এবাৰ এমপি আকৌ পুনৰবাৰ জিকিলে আৰ্টিকল 244 ইমপ্লিমেণ্ট কৰিব নেকি? একদম চিন্তা কৰিব নালাগে। আগত বাৰতো যোগান দিছিলে, ছাৰ। 244A। আচ্ছা। অলৰেডি হৰেণ সিং বে বিল ছাবমিট কৰি দিছে। এতিয়া অমৰ সিং টিচুৱে আকৌ বিলটো চলাব আকৌ। ছাৰ, পিজিআৰ, ভিজিআৰ বিষয়ে কিবা ক'ব নেকি? পিজিআৰ, ভিজিআৰত অলপমানতো সমস্যা আছে। ইলেকশ্যনৰ পিছত মই ডিফুত আহিম, সকলো ৰাইজৰ লগত কথা পাতি সমস্যাটো সমাধান কৰিম আৰু নতুন মানুহ কাৰ্বি আংলঙত আহিব নালাগে। যিটো বসবাস কৰি আছে, তেখেতক আকৌ পঠিয়াই দিব নেকি? এতিয়া চবৰ লগত আপোনালোককো মাতিম, একেলগে বহি round table discussion কৰি এইটো ছল্ভ কৰি দিম প্ৰব্লেম। হ'ব? Balipathar pen Projen Terang lapen Phuloni pen Harsing Rongpi, Karbi Anglong Live.